말 더듬증은 뇌 언어 중추의 혈류량이 부족해서 생긴다는 연구 결과가 나왔습니다. 미 로스앤젤레스 아동병원 연구팀은 뇌 전두엽에 있는 언어기능 담당 중추인 브로카 영역의 혈류량이 부족하면 말을 더듬게 된다고 밝혔습니다. 연구팀은 말을 더듬는 아이들과 성인을 대상으로 브로카 영역을 포함한 언어 관련 뇌 회로를 관찰한 결과 브로카 영역의 혈류량이 적을수록 말 더듬증이 심해지는 것을 확인했습니다. 또 귀로 들은 말을 처리하는 뇌 후두엽 언어 신경망의 혈류량이 비정상인 경우에도 말 더듬증이 심하게 나타났습니다. 연구팀은 전두엽과 후두엽을 연결하는 언어 신경망의 병변이 말 더듬증의 정도를 좌우하는 것이라고 설명했습니다.